ইনো কিতা করো, ইনো কিতা করো? ডালাইর উপরে উঠিয়া মানষর ও গো, আমার দেও না রে বউ। কিতা লাগে তোর? ওই দেখ, ওই দেখ, ওই দেখ, ওই দুইটা দেখ। ওই দেখ, ওই যা, বাসা। ওই দুইটা দেখ, ওই দেখ। ফালো না, ফালো। ইয়া! মাতিস না, মাতিস না। ও দিকে একটা না মারতাম। ও ভাই, ও নেও। ক্যামেরা নে রে। শুটিং করতে না, সবরি খাইতে হয়। ওই ক্যামেরা পড়বো। ওগুলো, ওগুলো, ওগুলো। শেষ করতে মেঘ লই গেছে। লাল খানো কয়টা ওখান দেখাইয়া দেও, আমি পারিয়া তুমরারে দিমু কিন্তু। দেখি, দেখি। না, অত জিও কিতা খরচ তুমি? ও আমার হাত লাও। ও মাথার উপরে একটু বেটা, না, এটা না, এটা কাঁচা। ও মাথার উপরে, ও ডালো গুছা মাছ না। এটা কাঁচা। এমনি ভিতর লাল। ও আমার লাও, ও। উঠতে পারছো, লামতে পারতায় না। তুমি কে? তুমি কে? বরাক কণ্ঠর কে তুমি? এ গাছও বাবা জানো তুমি? তুমি গাছ বাবাও জানো নি? আচ্ছা। পার্টি উঠি গেছে, এখন লামতে পাররা না। হ্যাঁ? ফাল মারো, আমি ভিডিও করি, দর্শক অকলে দেখবা আপনারার ফাল মারা। আও, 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 আও। ও ভাই। হগুয়া আইতে রিক্স আছে। ফিনিশিং হইছে না, তুই মরিস না। নাটক আবার শেষ হইছে না। তুমি যদি ইলা মরো, কত টিকটক ভিডিও বনবো। বরাক কণ্ঠ ফেমাস হয়ে গেছে। বরাক কণ্ঠ এমনিও ফেমাস। আমারে মারিয়া তারা বুঝি ফেমাস করবে। এরে দেও না। আর আরো ফেমাস হইব। আজকে আমরা, আসসালামু আলাইকুম, পুন্নাবাড়ি আইছি। কত সালাম করতা ইয়ার? ও ফাস্ট করি আর একটা বস। ঠিক আছে, আজকে আমরা আবুল লিদার পুন্নাবাড়ি আইছি, ওনা শুটিং করার লাগিয়া। নুরুল ইগু হইলো বাদুর থেকে আরো বাহাদুর। আচ্ছা। ফাতায় ফাতায় সবরি গাছর উঠিছে। ও, দেখো অবস্থা। ওই তো। ও, আবো তারা সবরির ধান্দা আরি। শুটিং কর ধান্দা আইজার বেশ না, আয়ো, কতখান মানে কমপ্লিট হইব কিছু বুঝা যার না। নাটকটা মজা আছিল কিন্তু। নাটকর নাম কইলাও। তো গিয়া নাটকর নাম কইতাম না, ভাই। অসুবিধা নাই, কইবি। কইলাও। আবুলে বউ ছাড়ি দিছে, নাটকর নাম। যে বিগত 8-9 মাস আগে বানাইছিলাম, আড়ুয়া বলে বউ ছাড়িছে। তো এটার আমরা ভিউ প্রচুর আড়ুয়া বলে বউ ছাড়িছে না, আড়ুয়া বলে বিয়া বানাইছে। ও, সরি, আড়ুয়া বলর বিয়া। আর এখন মনে করো আড়ুয়া বলে বউ ছাড়ি দিছে। শিয়ানা বলে বউ ছাড়িছে। তবে শিয়ানি খান লেখা হইতো না অবশ্য। মানে হিগু নাটকর লগে কোনো লিঙ্ক নাই, এই নাটকর। নাই, লিঙ্ক নাই। সম্পূর্ণ আলাদা একটা নাটক আর কি। সুন্দর নাটক হইব। অনেক ভালো। বুঝার শিকার অনেক জিনিস আছে। বুঝার শিকার অনেক জিনিস আছে নাটকর মধ্যে। ভালো কথা। ডাইরেক্ট গাছ থাকি পড়ছে, এ মুখো লইলিছে একটা। কিলা লইছো তুই? আ করি মুখো ক্যাচ লইলি। নুরুল ভাইয়ে লড়াই করে আমার লগে। আ করি উপরে ক্যাচ লইলিছে। ডাইরেক্ট মুখো ক্যাচ লইলিছে, কত বড় খিলাড়ি। আর সফরি আমরা খাই, আর গাছো প্রচুর সফরি আছে, আপনারাও আইবা খাইলে। আর আবুলর বাড়িত তো চিন পাইতরা। সবরি দুটোর ভিতর লাল। গাছো প্রচুর আছে, আপনারা হাত লাগাইয়া খাইতে পারবা। এই যে এখন চিন লইছিলাম নি আমরা ও গাছো। আজকাল লাগি ওখানেও থাকক, মেঘও দের। আর ও নুরুল ভাই কিতা কইতা মনে হয় আইছে? না, আমি কিছু কইতাম না। কইলাও। না, না, না। ঠেঙ্গাচ্চা। আমার সবরি আবুলে খাইবা লাগে। আমরা ও সেকেন্ড ঠেঙ্গাচ্চা। সেকেন্ড ঠেঙ্গাচ্চা। সবরি খাওয়া তো, তো গরম ডালে ডালে আটিতে পারে। তো লাইক করবা, কমেন্ট করবা, শেয়ার করবা, আর আমরা ভিডিও, ওই, যেটা জানে কয় আপনারা ওটা করবা, আমরা আমরার কোনো দাবি নাই আপনাইন্তর গেছে, আপনাইন্তর যেখান মনে চাইবো ওখান করি লিবা। আমরা দাবি আছে রে, দেখরা হিসাবে আমরা কষ্ট করিয়া যখন দিয়ার তার না। আমরা ভিডিওটা একটু ভাইরাল করবা, আমরার চ্যানেলটা যাতে একটু বেশি ভাইরাল হয়। ওই, ওই, বিজি যারা, উপরে না রে, ওই। আমরা রিকোয়েস্ট, অনুরোধ। আর আজকে আবুলো বাড়ি খুব বেশি ভালো লাগছে, মানে আমরা বরাক কণ্ঠর পক্ষ থেকে আবুলরে অশেষ ধন্যবাদ। আর যেবা যারা ঘরর ভিতরে আমরা মনে করো অনেক কিছু খাবার দাবার বানাইয়া দিছেন, তান তানরেও ধন্যবাদ। আচ্ছা, আমি কইলাম না কিছু। কইলা, কইলা। আই আস্তে। আপনার আবুলর বড় ভাই। গলা ঠিক করার ভিডিও তাইয়া। হোয়াটসঅ্যাপ নাটক হইলো আবুলর বড় ভাই। আসসালামু আলাইকুম, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো বিশেষ করি অইলো দোয়া করবা আমরার লগে। আর আজকে আইছি আবুলর বাড়ি শুটিংও আমরা। তো তার আম্মা ঘরো নাই, নাইলে আরো কিছু বেশ খাওয়াইলা অনে। তো তার ভাবিয়ে যেতা পারইন খাওয়াইছইন। লাখ লাখ শুক্রিয়া। আর সফরি আছে তার বাড়ি যে পারা, নুরুল ভাইয়ে পাত্তায় পাত্তায় আটিছইন, আর আমি খাইছি। তো দোয়া করবা আপনারা আমরার লগে। আসসালামু আলাইকুম। তো সম্মানিত ভিউয়ার্স, আপনারা দেখতে পাররা আমরার শুটিংর শেষ পর্যায়ে। তো শেষ পর্যায়ে কত মানুষ দেখলাম, কেনে আইছলাম আমার গ্রামো আরি, আমার পুরান বাড়িত। ওখানে তো গ্রামর প্রকৃতি দেখতে পারলে এটা একটা সুন্দর লাগে। আর কইলাম দীর্ঘ 1.5-2 বছর অই যার বরাক কণ্ঠর শুটিং, অথচ আমার বাড়িত একদিনও করা অইছে না। হিসাবে আমার মানে হিকানোর বাড়িত তো করা সম্ভব নায়, কারণ এই প্রকৃতিগুলা পাওয়া যায় না। আর গ্রামর বাড়িত আইছি, মনে করইন প্রকৃতিগুলা দেখতে সুন্দর লাগে, রাস্তাঘাট। আর রাস্তাঘাট না অইলে তো মনে করইন নাটকগুলা তৈরি করা অনেক কষ্টর ব্যাপার অই যা পড়িয়ে। এখন আপনাইনতরে আমি আমার গ্রামর প্রকৃতি সৌন্দর্য দেখাইয়ার, দেখতে পারবা। বিরাট একটা সুন্দর প্রকৃতি। তো ছোটবেলায় এদিকে অনেক খেলাধুলা করছি। আজকে মনে করইন ব্যবসার বিভিন্ন ব্যস্ততায় পড়ায়, এর কারণে আওয়া যায় না এখানো।